వెతుకుతున్నావు? ఆ, ఆ, ఏం లేదు నాన్నగారు. అమ్మా జానకి, నువ్వేదో వెతుకుతున్నట్టున్నావు. అదేం లేదు మామయ్య గారు. అదేం లేదు నాన్న. జయ లేదు. జయ లేదు నాన్నగారు. జయ ఇక్కడే ఉంది కదరా. ఇక్కడే ఉంది నాన్నగారు. నువ్వేదో ఎదుగుతున్నట్టున్నావమ్మా జానకమ్మ. అదేం లేదు మామయ్య గారు. చూడమ్మా, మీరిద్దరేలా వెతుక్కోకుండా నేను ఒక గట్టి ఏర్పాటు చేశానమ్మా. ఇందుకీ అదేమిటి మామయ్య? మీ ఇద్దరికి 4 అత్యంతలు వేయించి అనుమురు పంపిస్తాననుకుంటున్నాను. మామయ్య, అవునమ్మా, నేనుండగానే 4 అత్యంతలు వేసి మీరు నట్టింట్లో అల్లారు ముంచుగా ఉంటే నేను తృప్తిగా చూస్తుంటానమ్మా. మామయ్య, చిన్ననాడే నా తల్లిదండ్రులు పోయాక నన్ను కంటికి పాపలా చూసుకున్నావు. నేను 1000 జన్మలు ఎత్తినా మీ రుణం తీర్చుకోలేను. అదెంత పని మామయ్య, మీ ఇష్టం వచ్చినట్టు చేయండి. అదే మాటమ్మా, నువ్వేమైనా పరాదాని మా అమ్మ. నేను నా జానకి ఈరోజు చూసుకుంటూ ఇలా బ్రతుకుతున్నాను. మావయ్య, మీ ఇంటిలో దీపాన్ని వెలిగించి మీ నవ్వుల్లో నవ్వులు కురిపించడం నాకెంతో ఆనందం. బావని నేను తప్పకుండా పెళ్లి చేసుకుంటాను. చాలమ్మా, ఆ ఒక్క మాట చాలమ్మా. బావా, మీరిద్దరూ మాట్లాడుతూ ఉండండి, మీకు నేను కాఫీ తీసుకుని వస్తాను. ఏరా, నిన్న అంతా ఇంటికి రాలేదట? ఊరికి కాపలాకి వెళ్ళాను నాన్నగారు. తెలిసిందిరా. తెలిసే అడుగుతున్నారు అన్నమాట. లేదు, బాధపడుతున్నారు. బాధ ఎందుకు నాన్నగారు? నీవు చేస్తున్న ఘనకార్యానికి. మీరు కాని పని ఏం చేస్తున్నారు నాన్నగారు? ఆ బంది పొట్లతో ఖయ్యానికి దిగొద్దని నేను ఎన్నిసార్లు చెప్పిందిరా నీకు. అయినా మీరు ఏమన్నా నా మాట వింటే కదా. నాన్న, భయపడి నన్ను ఆపాలని చూడకండి. నీకు ఎలా చెప్పాలో నాకు అర్థం కావటం లేదురా. ఆ కిరాతకులతో భయం వద్దని చెప్పి నేను ఎంత చెప్పినా నీకు అర్థం కావట్లా. మీరు ఏ విషయం గురించి మాట్లాడుతున్నారు గారు? చెప్తాను విన్నా. ఇంతకు ముందు 15 సంవత్సరాల ముందు నా కళ్ళ ముందే నా చెల్లెల జీవితాన్ని, నా బావగారి జీవితాన్ని సర్వనాశనం చేసిన ఆ కర్కోటకుడు ఎవరు అతను? ఆ రాక్షసుని పేరు మహేంద్ర. మహేంద్ర? ఆ మహేంద్ర మీకెలా తెలిసి నాన్నగారు? అవునా, నిన్న పని మీద పోలీస్ స్టేషన్కి వెళ్ళాను. ఎస్ఐ గారి దగ్గర చూస్తే ఫోటో కనపడింది. నా చెల్లెల్ని ఒకనొక చెల్లెల్ని కడుపులో పెట్టుకున్న దుర్మార్గుడు అతనే తెలిసింది. నానా, నిప్పులు గప్పిన నిజాన్ని ఇప్పటికైనా చెప్పినందుకు మిమ్మల్ని అభినందిస్తున్నాను. జయ కుటుంబానికి జరిగిన అన్యాయాన్ని తగిన ప్రతీకారం తీసుకుంటానని మీకు ప్రమాణం చేస్తున్నాను. అప్పటి వరకు ప్రజాకంటకులైన బందిపోట్లను బంధించటం నా క్షణం నుండి నా రాక్షసుడు మహేంద్రానంతం చేస్తాను. ప్రమాణం చేస్తున్నాను. ఆవిరు బాబు, మనతో మార్చుకుంటామని చెప్పి నేను ఎంతకాలం చెప్తే ఇంతగా మీరు నచ్చిపోతామని నేను అనుకోలేదు. ఇది ఆయాసం కాదు నానా, పగ. స్టేషన్కి వెళ్ళి ఆ మహేంద్ర ఫోటో తీసుకొని వారి స్థావరానికి వెళ్ళి వారి స్థావరాన్ని సర్వనాశనం చేస్తా. నా మాట వినరా, విషములలో అడుగు పెట్టద్దురా నీవు. ఉడుకు రక్తం పొంగి పగిలిపోతుంది. తెలుగు వీరులు ఆరంభ సభలు
అంతం చూసే వరకు నిద్రపోడు. బాబు నన్ను నన్ను ఆపకండి నాన్నగారు. నా పగని చల్లార్చుకొని ఇవ్వద్దు. నన్ను ఆపవద్దు నన్ నానా మీరెంత చెప్పినా నేనెనను. ఆ రాక్షసిని అంతం చేసే వరకు నేను నిద్రపోను. వస్తా, ఆ పగని తీర్చేసుకుంటా. మామయ్య బావ చెప్పిన మాట విను మామయ్య. అమ్మా నీవైనా చెప్పమ్మా. ఆ రాజాకి నీవైనా చెప్పు. లేదులే మామయ్య, బావ చెప్పిన మాట ఒక్కసారి నువ్వు విను. మామయ్య మీ ఆడలకు అస్సలే బాగాలే మామయ్య. బావా నువ్వు ఎక్కడికి వెళ్తున్నావు? ఆ బందిపోటు మహేంద్రాన్ని బంధించడానికి వెళుతున్నాను. వద్దురా రాజా, వద్దురా. అమ్మా నీవైనా చెప్పమ్మా. ఒకనొక కొడుకని అల్లారి బుద్ధిగా పెంచుకున్నానమ్మా. నాన్న వికసించే పుష్పాన్ని మెరుపుల్లో ఉదయాన్ని ఉరుముల్లో మెరుపుని చూడకండి. ప్రతీకార జ్వాలతో పరవళ్ళు దక్కుతుంది. కాలిస్తే ఉక్కు కూడా కరుగుతుంది. కసితో నా గుండె రగిలిపోతుంది. వస్తా నానా వస్తా. బాబు వద్దు బాబు. రాజా వద్దు బాబు. వద్దు రాజా. నాన్న నన్ను ఆపకండి. మామయ్య ఒక్కసారి బాబు మామయ్య మీరు రెస్ట్ తీసుకుందరు రండి. కోకిల కోకిలకు అన్నది దేవత నీవని మమతలతో వెల తలుపు తెరిచి ఉంచాను. సఖి సఖి సుఖీ భవా సందేళ్లలో వేచిన ఆమని ఓయన్నది
మదిలో నిండిపోవా ప్రేమ గువ్వలాగా ఉండిపోవా 7 అడుగుల తోడు రావా జన్మ జన్మనందు నిండకావా లోకం మనలో గిలిగా కాలం మన కౌగిలిగా వలకే శుభ దీవెనగా బ్రతుకే ప్రియ భావనగా ఆకాశాలే అంటే ఆశలు తీరెనుగా కోకిల కోకిల అన్నది వేచినామని అన్నది ఆహా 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 వారు కండతో వీలు నామా వీలు చూసి ఇవ్వు చాలు బామా వేళ కాలలు ఏలనమ్మ వీలు లేనిదంటూ లేదులేమ్మా మనమేలే ప్రేమికులం మనదేలే ప్రేమకులం కాలాన్ని ఆపగలం మన ప్రేమను చూపగలం కలలన్నీ తీరే కమ్మని క్షణమే కన్నుల ముందుందమ్మా కోకిల కోకిలకు అన్నది వేచినామని ఓయన్నది దేవత నీవని మమతలతో వెల తలుపు తెరిచి ఉంచారు ప్రియ ప్రియ జై భవ కౌగిళ్ళలో సఖి సఖి సుఖీ భవా సందిళ్ళలో